హాయ్ ఫ్రెండ్స్, నమస్తే. దిస్ ఈజ్ శివప్రసాద్ తాళ్ళపల్లి. వెల్కమ్ టు అవర్ ఛానల్. ఓకే ఫ్రెండ్స్, ప్రజెంట్ అయితే నేను సత్యసాయి జిల్లాలోని ముదిగుబ్బలో అయితే ఉన్నాను అనమాట. ముదిగుబ్బలో వచ్చేసి మనకేంటంటే NH-42 హైవే ఉంది కదా, అంటే గోవా నుంచి మనకి చెన్నై వరకు అనమాట ఈ హైవే ఉండేది. ఈ స్ట్రెచ్ ఏంటంటే ముదిగుబ్బ ఇప్పుడు యాక్చువల్గా మనము తిరుపతికి వెళ్ళాలన్నా లేదా కదిరికి వెళ్ళాలన్నా చెన్నైకి వెళ్ళాలన్నా మనం అనంతపురం నుంచి ముదిగుబ్బ టౌన్లోంచి అయితే వెళ్ళాల్సి వస్తుంది. కానీ ఇప్పుడైతే కనుక ముదిగుబ్బకు అవుటర్స్లో అయితే కనుక పెద్దది కనుక మీరు గమనిస్తే పెద్ద బ్రిడ్జ్ చేశారు. ఆ గడ్డర్స్ లాంచింగ్ సంబంధించి ఇంకా మీరు చూస్తే కనుక NH-42 సంబంధించి అంతా కూడా కనెక్షన్ అయితే కనుక ఇస్తున్నారు అనమాట. సో ఫ్రెండ్స్ చూడొచ్చు, ఇదంతా కూడా పెద్ద ప్రాజెక్ట్ అని చెప్పొచ్చు. ఇది వచ్చేసి నితిన్ సాయి కన్స్ట్రక్షన్స్ వాళ్ళైతే కనుక చేస్తున్నారనమాట. ఇందులో భాగంగానే నేను ముదిగుబ్బ నుంచి అనంతపురం అయితే ట్రావెల్ చేస్తున్నాను. సో మధ్యలో ఇంట్రెస్టింగ్ థింగ్స్ ఏమైతే ఉంటాయో వాటన్నిటిని కూడా మీకు బ్లాగ్ చేసి చూపిస్తాను. సో ఇంక లేట్ లేకుండా వీడియో స్టార్ట్ చేద్దామా? లెట్ స్టార్ట్ నౌ. హలో గైస్, అనంతపురం నుంచి కదిరి వరకు ఎవరైతే మన అనంతపురం జిల్లా వాసులు కావచ్చు, లేదంటే పుట్టపర్తి సత్సాయి జిల్లా వాసులు కావచ్చు, ఎవరైతే ఉన్నారో ప్లీజ్ గైస్ మీ ఊరి పేరు కనుక కామెంట్ చేయండి. మీరు ఎక్కడి నుంచి చూస్తున్నారో కూడా నేను తెలుసుకోవాలనుకుంటున్నాను. థ్యాంక్ యూ. చూడవచ్చు, పెద్ద పెద్ద టిప్పర్లు వెళ్తున్నాయి. అండ్ ఇక్కడ చూస్తే కనుక మనకు పెద్దది ఒక ఫ్లైఓవర్ అయితే కడుతున్నారు. అండ్ ఇక్కడైతే దానికి కనెక్షన్ అయితే చేస్తున్నారు అనమాట. అక్కడ గడ్డర్ లాంచింగ్ ఉంది. అండ్ ఇక్కడైతే గడ్డర్స్ కూడా కొన్ని పెట్టారనమాట. ఇంకోటి మనం గమనిస్తే కనుక NH-42కి రోడ్డు వేసే ముందు సైడ్ కాలువ కూడా తీస్తున్నారు అనమాట. అంటే ఎప్పుడైనా కానీ నేషనల్ హైవే చేస్తున్నప్పుడు లెఫ్ట్ సైడ్ కానీ రైట్ సైడ్ కానీ కాలువలు అయితే కనుక ఖచ్చితంగా కాలువలు తీస్తూ ఉంటారు. సో ఇవన్నీ కూడా గడ్డర్స్ అనమాట. సో గడ్డర్స్ కూడా అక్కడ లాంచ్ చేస్తారు. ఇవన్నీ కూడా కొత్త గడ్డర్స్ ఆ బ్రిడ్జ్ మీద అయితే కనుక లాంచింగ్ చేస్తారు. ఓకే ఫ్రెండ్స్, ఇందాక మీరు చూసిన గడ్డర్స్ అన్నీ కూడా ఈ పిల్లర్స్ మధ్యలో అయితే కనుక లాంచింగ్ చేస్తారు. ఇక్కడ కూడా కొన్ని వస్తాయనుకుంటాను. సో ఇది ముదిగుబ్బలో ఉన్న లేటెస్ట్ అప్డేట్ ఇది. సో ఎవరైనా కొత్తగా చూస్తున్నట్టయితే కనుక ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఇప్పుడు మీరు చూస్తున్నది ముదిగుబ్బలోని NH-42 మెయిన్ రోడ్ అనమాట. అంటే టౌన్లోంచి వెళ్తుంది ఈ దారి. ఇందాక చెప్పినట్టు ఇక్కడ తక్కువగా తిరుగుతాయి వెహికల్స్. ఎందుకంటే NH-42కి కనెక్షన్ ఇటు నుంచి లెఫ్ట్ సైడ్ మీరు గమనిస్తే కనుక మట్టి రోడ్డు ఉంది కదా, ఈ మట్టి రోడ్డు వేరే బైపాస్ లాగా ముదిగుబ్బకు అవుట్కట్స్లోంచి వెళ్తుంది అనమాట. సో మీరు గమనించవచ్చు, ఇదంతా కూడా మనకి NH-42నే. ఇప్పుడు ఏంటంటే 4 లైన్ వేస్తున్నారు. మెయిన్ అప్డేట్ ఇది. ఆ 4 లైన్ అప్డేట్ కూడా తొందరలోనే పెడతాను. బట్ ఏంటంటే మీకు చిన్న ఇన్ఫర్మేషన్ చెప్తున్నాను ముదిగుబ్బ అనేది. ఎందుకంటే ముదిగుబ్బ దగ్గర NH-42 ఎలా డివైడ్ అయ్యింది అనేది ఈ వీడియో యొక్క మెయిన్ ఉద్దేశము. సో ఫ్రెండ్స్, ఇక్కడి నుంచి కూడా మనం వెళ్ళొచ్చు. ఇప్పుడు నాకు చూపించాను కదా మీకు, నేను ఆ ఫ్లైఓవర్కి అయితే వెళ్తుంది అనమాట. ఇదంతా కూడా షార్ట్కట్ లాగా. సో చాలా బాగా డెవలప్ అవుతుందబ్బా. ఇంకోటి ఏంటంటే ఇక్కడ కాకతీయ ఫుడ్స్ అని కూడా ఉంది. ఇక్కడ కూడా ఫుడ్ బాగుంటుంది. ఆల్రెడీ ఒకసారి నేను టేస్ట్ చేశాను. సో మీరు కదిరికి వెళ్తున్నా లేదా తిరుపతికి వెళ్తున్నా అనంతపురం నుంచి ఖచ్చితంగా కాకతీయ ఫుడ్ అయితే మీరు ట్రై చేయొచ్చు ఫ్రెండ్స్. నైస్. అనంతపురం నుంచి బత్తలపల్లెకు 4 లైన్ ఉందనేసి చాలామందికి తెలుసు. కానీ బత్తలపల్లి నుంచి కదిరికి కావచ్చు లేదంటే చెన్నైకి కావచ్చు 4 లైన్ అయితే అక్కడక్కడ లేదు. అందులో భాగంగానే కదిరికి అయితే అసలు లేదు, అంత డబుల్ లైన్ ఉంది. ఈ డబుల్ లైన్ ఉండడం వల్ల చాలా ప్రమాదాలు అయితే జరుగుతూ ఉండేవి. సో ఫ్రెండ్స్, మీరు గమనిస్తే కనుక NH-42 అంటే ముదిగుబ్బకు లేదా కదిరికి వెళ్ళే రూట్ అయితే కనుక ఇప్పుడు 4 లైన్ అయితే చేస్తున్నారు. ఈ 4 లైన్ చేయడం వల్ల చాలా వరకు డెవలప్మెంట్స్ జరుగుతాయి. అలాగే యాక్సిడెంట్ రేటింగ్స్ కూడా చాలా వరకు తగ్గుతాయి. సో ఈ అప్డేట్ని మీకు చెప్పడం అయితే నేను చాలా హ్యాపీగా ఫీల్ అవుతున్నాను. వర్క్ పరంగా చూస్తే అక్కడక్కడ వర్క్స్ చేస్తున్నారు. ఎక్కడైతే ప్లెయిన్గా స్ట్రైట్ లైన్ అయితే ఉందో అక్కడ కొంచెం ఫాస్ట్గా అయిపోగొట్టడానికి అయితే కనుక వీళ్ళు మొత్తం అంతా కూడా వర్క్ మేనేజ్మెంట్ అయితే పర్ఫెక్ట్గా అయితే చేస్తున్నారు అనిపిస్తుంది. సో ఆల్మోస్ట్ అయితే ఇప్పుడు నేను ముదిగుబ్బ నుంచి బత్తలపల్లికి అయితే రీచ్ అయిపోయాను గాయస్. ఈ వీడియో నచ్చితే కనుక ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అండ్ లాస్ట్ బట్ నాట్ లీస్ట్, ఈ రూట్లో మీరు కానీ వెళ్తున్నట్టయితే కనుక నైట్ టైమ్స్ జర్నీ చేసేటప్పుడు చాలా జాగ్రత్త పడండి. అండ్ ఎవరైనా సరే ఈ రూట్లో వెళ్తున్నట్లయితే కనుక ఈ వీడియో కూడా మీరు వాళ్ళకి షేర్ చేయండి. సో ఫ్రెండ్స్, వీడియో మీకు నచ్చింది అనుకుంటున్నా. ఈ వీడియో మీకు నచ్చితే కనుక ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. దిస్ ఇస్ శివప్రసాద్ తాళ్ళపల్లి సైనింగ్ అవుట్. సీ యూ ఇన్ ద నెక్స్ట్ బ్లాగ్. బై బాయ్.